모닥불교회 온라인 아침 기도회 새로움이 오시는 길에 오신 여러분 환영합니다. 새로운 음악과 새로운 배경으로 아침 기도회를 바꾸어 보았습니다. 어제부터 2024년도 대강절이 시작되었기 때문입니다. 대강절은 크리스마스의 4주 전부터 예수님을 기다리는 기간으로서 우리가 그리스도를 소망하고 기뻐하는 기간입니다. 때문에 저희는 새로움이 오시는 길이라는 제목으로 이 대강절 기간 동안 새로운 말씀과 묵상을 나누도록 하겠습니다. 12월 2일 우리에게 주시는 묵상의 제목은 터무니없는 하나님이고 성경 말씀은 이사야서 65장 17절에서 19절 말씀입니다. 보라, 내가 새 하늘과 새 땅을 창조하나니 이전 것은 기억되거나 마음에 생각나지 아니할 것이라. 너희는 내가 창조하는 것으로 말미암아 영원히 기뻐하며 즐거워할지니라. 보라, 내가 예루살렘을 즐거운 성으로 창조하며 그 백성을 기쁨으로 삼고 내가 예루살렘을 즐거워하며 나의 백성을 기뻐하리니 우는 소리와 부르짖는 소리가 그 가운데에서 다시는 들리지 아니할 것이며 잠시 여러분을 이사야의 시로 초대합니다. 이 시를 뼛속 깊이, 마음 깊이, 눈에 깊이 새겨보십시오. 하나님께서 새 하늘과 새 땅, 새 예루살렘을 말씀하십니다. 새로움이 오시는 날엔 이 세상에 즐거움이 가득할 것입니다. 왜 그럴까요? 그날의 하늘과 땅이 기뻐할 이유는 하나님께서 새롭게 하신 세상엔 더 이상 우는 사람도, 신음하는 노숙자도, 속상함에 칭얼거리는 사람도, 테러로 울부짖는 사람도 없을 것이기 때문입니다. 그날의 하늘과 땅이 기뻐할 이유는 하나님께서 새롭게 하신 세상엔 더 이상 영아 사망도, 너무 아깝게 일찍 죽는 사람도, 목숨을 간신히 부지하거나 뇌사 상태로 지내는 사람도 없을 것이기 때문입니다. 그날의 하늘과 땅이 기뻐할 이유는 하나님께서 새롭게 하신 세상에서는 더 이상 사람들이 자신의 보금자리를 빼앗기지 않기 때문입니다. 집을 지은 사람들이 그곳에 거주할 것이며 심은 자들이 그 열매를 거두고 즐길 것입니다. 사람들은 더 이상 지나친 세금으로 집에서 쫓겨나지도 지역 개발이라는 명목으로 허물어져가는 거주지를 빼앗기지도 탐욕스러운 전쟁으로 수탈당하지도 않을 것입니다. 새로움이 오시면 모든 이들이 포도나무와 무화과나무 아래에서 안전하게 두려움 없이 평화로이 거할 것입니다. 삶을 파괴하는 위협이나 경쟁으로 불안해하지도 않을 것입니다. 그날에 하늘과 땅이 기뻐할 이유는 하나님께서 새롭게 하신 세상에서 우리에게 귀 기울이실 것이기 때문입니다. 밤중에 아이의 소리를 듣고 대답하는 엄마처럼 우리가 부르기도 전에 누굴 원하는지, 무엇을 원하는지 아실 겁니다. 우리가 또 다시 혼자 남겨지는 일은 절대 없을 것입니다. 이사야의 시는 터무니없는 말입니다. 하나님의 새 땅은 우리의 능력으로 들어갈 수도 감히 상상조차 하기 어려운 곳입니다. 가능하리라 생각되지도 않는 곳입니다. 우리 안에 냉소주의 때문에 혼자 힘으로 어떻게든 해보려다가 지친 나머지 그런 약속이 우리에게 이루어질 수 없다고 생각합니다. 앞에서 말한 그런 새로운 세상은 시에서나 볼 수 있는 환상일 뿐입니다. 하지만 대림절을 통해 우리는 우리를 초월하는 하나님의 능력을 받게 됩니다. 그분의 능력은 우리의 냉소주의와 지친 일상의 해독제로 작용합니다. 혼자 어떻게든 해보려다가 더 이상은 안 되겠다 싶어 낭떠러지에 이르렀을 때 복음은 해결책으로 다가옵니다. 좋은 소식은 우리가 어떤 새로움도 경험할 수 없다고 생각하게 만드는 우리 안의 냉소주의를 무찌를 것입니다. 하나님의 나라와 우리의 현실은 큰 차이를 가지고 있을 때가 많습니다. 때문에 이사야서가 기록하는 이 시처럼 하나님 나라를 상상하고 꿈꾸다 보면 너무나 다른 우리의 현실 때문에 그것은 너무나 이상적이고 우리 현실에서 일어날 수 없는 허구와 같은 이야기처럼 들리기도 합니다. 어떻게 아무런 아픔도 없을 수 있고 어떻게 아무런 고통도 없고 즐거움과 기쁨만 있을 수 있을까? 그 어떤 경쟁도 시기도 질투도 없는 그런 세상이 어떻게 올 수 있을까? 그 세상은 비단 거대한 세상과 우리가 살고 있는 국가로 상상되기보다 우리의 현실과 우리의 작은 삶에 적용되기도 합니다.
여러분은 냉소주의에 지쳐서 우리의 현실과 이상을 보며 실망감과 무력감에 빠져 계시진 않습니까? 아무런 변화가 없는 삶이라든지 아무런 새로운 소망이 없는 그저 그런 뻔한 삶으로 인해서 때로는 우리의 삶은 지치고 무기력해질 때가 있습니다. 그러나 여러분, 그 냉소주의와 그 좌절에서 우리를 한 걸음 더 새롭게 나아가게 하는 힘은 우리의 현실을 새롭게 만드시는 하나님의 능력 때문인 줄 믿습니다. 때문에 복음은 하나님의 새롭게 오심은 우리에게 신선한 소망이 되고 우리의 삶의 변화와 성장이 됩니다. 그 사랑이, 그 소망이 여러분 안에 있는 패배감이나 절망감이나 냉소주의로부터 여러분을 새로운 길로 소망으로 이끄시기를 기도합니다. 함께 오늘 아침 기도문을 읽겠습니다. 기도하시겠습니다. 터무니없는 하나님, 우리들의 지친 성탄절을 뛰어넘는 대림절의 기적을 베풀어 주소서. 그 능력과 새로운 시각을 받아들여 자유롭게, 용감하게 세상을 위한 하나님의 꿈을 살아낼 수 있기를 기도드립니다. 예수님 이름으로 기도합니다. 아멘. 오늘도 아침 기도에 오신 여러분 환영합니다. 늘 승리하시고 대림절의 첫날 그리스도의 능력 안에 새로운 변화와 소망을 꿈꾸시는 여러분 되기를 축복합니다.